మీకు పొద్దున్నే లేవగానే ఇలా ఊరికే తుమ్ములు మరియు ముక్కులు కారడం ఇలాంటివి ఎందుకు వస్తున్నాయో తెలుసా? చాలా మందికి పొద్దున్నేనే ఎందుకు వస్తాయి. ఇంట్లో చాలా రకరకాల పురుగులు ఉంటాయి. పర్యావరణంలో కూడా చాలా రకరకాల పురుగులు ఉంటాయి. మీరు మీ దిండు, దుప్పటి, మీ పరుపు క్లీన్ చేసేటప్పుడు కూడా పురుగులు రావచ్చు. అందుకే వెంటనే వాటిని బెడ్ షీట్స్ ని మారుస్తూ ఉండాలి. దాని వల్ల కొంచెం లక్షణాలు తగ్గే అవకాశం ఉంది. చాలా మంది ఈ నోస్ ఎలర్జీని చిన్న సమస్యగా తీసుకుంటారు. కానీ అది మీరు ఇగ్నోర్ చేస్తే ఎన్నో సమస్యలు వచ్చే అవకాశం ఉంది. మీకు నిద్రలేమితనం, చిరాకు ఇలాంటివన్నీ రావచ్చు. ఎందుకంటే ఊరికే ముక్కులోంచి నీళ్లు కారడం మరియు ముక్కు బ్లాక్ అవడం ఇలాంటివి ఎక్స్పీరియన్స్ చేస్తూ ఉండడం వల్ల మీకు నిద్రలేమితనం, నీరసం ఇలాంటివి కూడా రావచ్చు. ఇలాంటి లక్షణాలు మీరు ఎక్స్పీరియన్స్ చేస్తూ ఉంటే కిందున్న నెంబర్కి కాల్ చేయండి.